lâu lên tu tuột oi mối sao tam phơi khăn ôngទៀតហ៎ khăn ông mất hả chứ mình mới đẩy luôn này ô cà chô nó ôn cho cà chô từ này bắp chết đi vô cà chô từ bốc này bắp kia chừng anh không phải hấp tôi đang cắt tua sấy thì ao gió ban gió chẳng bó chụp đây buồn mình việc ra nữa ê tại con trai anh tới phải chăn anh mau mua về bán mua chăn anh ra chừng lố chân tới chơi chân tới ơi bằng cái năng bị giao lan tới đó chị chạm tới chơi hay dừng tia chị ơi ba cái làm ông tin má trong tay một ôn đó chị ba lố ôi ôn ơi bơi chạm tới bên áไอ้วันตัดมาไอ้วันเจงมาเปิดเจงตามนี่เปิดจะได้ตามนี่มาเปิดตามกับปลาแล้วบ้าเปิดจะมาไปจันเปิดเปิดส่งตามใครเปิดนะตามใครบ้านได้เปิดบ้าตามใครเปิดพูดได้เปิดบ้าต้นบ้าโอ้ยจ้องลวดตาโอ้ยมาไปจันเปิดมาไปจันมาบ้านติดเปิดเลยเปิดหรอโอ้trời ơi chơi chầm tới chưa nữa đặt mà bị chân chơi mà tạm cặp lá chơi bát chứ bát ủa không làm khai chơi nó làm khai mồi tay mồi biệt đây nó chơi đừng nữa không làm khai chơi bát chơi bát làm khai bát ủa chơi bọn tung tới chơi nhưng tôi tuột lui nhưng mà ní ra cọ lui chơi bẹt ra tờ bát chơi bát hả hay thì anh thấy cái ê anh vào thử ấy hả ý khơi nhói tay hả lơ thì anh thử ấy cái nè còn tôi tuột lui gì màu vậy ô lâu lên tu tuột oi mối sao tam phơi khăn ôngទៀតហ៎ khăn ông mất hả chứ mình mới đẩy luôn này ô cà chô nó ôn cho cà chô từ này bắp chết đi vô cà chô từ bốc này bắp kia chừng anh không phải hấp từ cái chỗ này kia anh ơi và đừng cho anh miền prap đi đôi làm anh đừng rùa chứ nè nhiều xu nè hay tất cả chị cảm dương hơi lâu nhiều chọn bán là lúc bắt đầu đặt từ chị cãi cho kia bán đấy chị cãi tôi lôi tay tất chị cãi ai rồi nhưng tất chị cãi chứ vô thì mà chơi bông mà kim bụi đó cho mà dụ cream mà thấy chứ hả trường chuột trường mòn mà thấy chuột trường tia mán chứ chuột trường tia mán làm đó mình đây chứ đó chứ mi mà thấy bạn đang thấy chứ hả ba cho ba lô bô dần năng hơi hay đẩy nâu khăn này thì mình ăn kho phải yên đẩy chui lô bô dần năng hay vui chạy anh nói vui tôi cho mà cho anh chỉ vui buôn anh chừng nè lâu nè vô nè anh đi thay mày anh đâu cho đạm máu ơi thì anh ba phết lược chai mà đạp bị mục lập mà làm mòn đâu anh đang miền quê cái lược đã thôi anh đi vô tôi cho mà cho anh ta cài anh chừng ý miền chân tay hôm nay mưa em mau mình khai mình chơi đây đi chừng rồi bán chỗ là hiện rồi bán chỗ đã chỗ rồi chỗ đó bên này em bình leng rồi đặt leng luôn đặt leng nó leng nữa chứ leng nè bây leng nu em đặt tôi nói leng những từ leng nu em đặt tôi nội leng nu anh ăn nu rồi hiện trong trên hai bán mấy vừa mau muốn đọc bốc tí nó hiện hai mẹ thì còn mong cha đã cha không tới trong trên hai bán mấy là không là lụa đã chứ hả đã thấy đã tan không tới nên mình chơi anh ai cái lụa đã cho cái lụa từ trong dưới ta cái cung là lụa đá chân hiện đã một tập cây đá tới hiện một cây tới hiểu đã nó đã tan không tới làm đi vậy anh mà cha nó hô ấy nó hỏi bật hô ấy chứ trong dưới đại bán mấy ớt chú anh ăn lui nào này ủa hiện thành vậy đừng lui giờ thứ tư nhung mấy con trai đấy nhung ta cài đấy ban nhung tá nhung này ao chứ hết trăm trong khái trăm tô táo sau đó coi nhung bỏ đằng ơi bên viên mình cho người chụp kia chơi chứ từ xa đây với chiều ban bay chẳng công an thua tim xa hay viên công an tu tim xa này chẳng hia do tới lụa đánh chẳng là đá chơi ban lui quá lo nhung bây giờ tá
ចុងខែវល់បាន ไอ้วันมาไปចិនដល់លើដនប្រមូលលុយពីម៉ួយតាមខេត្តមកបានទេ ខ្ញុំគាត់តែប្រម៉ូទថាផលិតផលអាវ៉ាន់ថ្មីឲ្យហៀយកទៅលក់អីវាលក់ដាច់ យកទេយកថាអត់តយើងយកមិនបងយកទេ យកទៅយកឲ្យដាច់ខ្ញុំចេះថាម៉េចហី វាសាក់សិនណា អូតើកាត់តួស្រីនេះឲ្យយកបានយកចឹងហ្មងហ៎ ជប់ប្រយោជន៍មិនវិភាសាគ្នាអេតែកូនចៅអញទៅប្រចាំអញមកអាម៉ួយអីវ៉ាន់មកប្រចាំអញទៅចឹង ខ្វះពេលណា អាបើអើយមកចុះបើហ៎ថ្ងៃណាទៀតដល់បើហ៎មកអាទិត្យមុនបងតេទៅខ្ញុំចូលផ្សារបងខ្ញុំចូលផ្សារចាំដល់ផ្ទះចាំបងវេទៅបងឯងបងតេទៅបងឯងឥឡូវលេខ2អាទិត្យអូនឯងទៅដល់ផ្ទះផងអូនណាបងថ្ងៃណាទៀតណាបើបងត្រូវការបវលលុយឲ្យគេដែរបើហ៎បងមិនមែនទៅថៃទេបើឲ្យប្រកាសថ្ងៃហ្នឹងណាប្រពន្ធអញកំងឲ្យវ៉ាន់ទៀតគេ កំងអីអានេះបងចាស់ហើយ បងចាស់ប្រហែលហ្នឹង 5000 ឃើញទេអញថាឲ្យដាក់តែឲ្យវ៉ាន់ចាស់ឲ្យវ៉ាន់ចាស់បានហើយទៅប្រម៉ូទឲ្យវ៉ាន់ថ្មីឥឡូវដល់ពេលឡើង5000ឯងចាំយក 5000សោះ អី5000សោះហៀចូលហៀមកជាពាក់ទាំងពេញទាំងខែតែមកតិចមើលណាហើយមិនទៀមកបានដូចចិត្តដូចអាពើឯងមកដល់ផ្ទះហៀទីងអញ្ចឹងណាអី អញ្ចឹងហៀជួយឃ្លីអាបងចាស់នោះក៏បានដែរ អាចារ្យម៉ាន 4800 4800ខុសគ្នា200អញពួកចុះអ៊ូតលើអីអា4300ចូលរំបានដែរមិនទាន់មានឲ្យឯងថ្ងៃហ្នឹងទេ ហៀរកទីប៉ុណ្ណាប៉ុណ្ណេះអាវ៉ាន់ចាញ់រហូតព្រឹកដូចសិនកាន់ត្រូវ តាហៀប្រាប់ថាហៀមិនខ្វះខាតទេប៉ុន្តែមួយទាំងពេញទាំងផែតជាពាក់មិនមែនតិចមើលទេសំខាន់ឯវ៉ាន់ដាក់មកបញ្ជាតាមកប៉ាល់មកដល់ស្អែកហ្នឹងហើយតែមកដល់ទៅឃ្លៀវ៉ាន់ឲ្យគេមកដល់ភ្លាមគឺគេត្រូវទូទាត់លុយឲ្យគេភ្លាមដល់ថ្នាក់ទេទៅបងប្អូនមិត្តភក្តិម្នាក់ខ្លៅសុំមិញនឹងឆ្វាត់ខ្វែងថាបងប្អូនខាងបងគេថាប្រាប់គេថាមកអាទិត្យទេប្រវល់ឲ្យគេវិញគេថាមកអាទិត្យទីមានចាំប្រើលុយខ្លួនឯងទៅ យកទៅធនាគារទៅ អើយមកចេះណែនាំទេ10ឆ្នាំជាងហើយរឿងធនាគារមកចេះទាំងជាប់ធនាគារអស់ហើយតើនិយាយអស់គេអីដល់ថ្នាក់ម្សិលមិញយកឡានទៅដាក់ឲ្យពួកម៉ាក់ណាអាប្តីគេព្រមប្រពន្ធគេថាអត់ទេមិនធ្វើញ៉ៃរឿងចឹងទេ ដល់ថ្នាក់មានឡានទៅដាក់ពុំមានឡានទេចាំបាច់យកទៅដាក់ឲ្យមិត្តភក្តិម្នាក់ខ្លះឲ្យគេទិសទាស់ចិត្តទៅស្អី ធ្វើម៉េច មិនយកទៅប្រចាំនៅក្រុមហ៊ុនរុនយ៉ាវទៅ អត់ចូលចិត្តទេ អត់ចូលចិត្ត ខ្លាចហ៎ ខ្លាចអីក្រុមហ៊ុនគេស្របច្បាប់ប៉ុណ្ណាអីខ្លាច ហើយអាចជាប់ធនាគារហ្នឹង អូណែក្រុមហ៊ុនគេហ្នឹងអត់ខ្វល់ថាជាប់ស្អីខូច TVC ស្អីទេគេអត់ខ្វល់ទេសំខាន់ហៀឯងមានទ្រព្យប្រចាំមានម៉ូតូមានឯកសារត្រឹមត្រូវឡានឯកសារត្រឹមត្រូវមានផ្ទះមានដីគាត់ថាដីផ្ទះហ្នឹងយើងប្លង់រឹងឲ្យដើមពេញអញ្ចឹងណាអូហៀឯងបើមានឡានលឿនបំផុតតែវ៉ារហ័សចិត្តហើយហៀយកថ្ងៃហ្នឹងឯងចង់ទៅបងនោះយកមកវិញក៏បាន ចូលការប្រាក់ ការប្រាក់ទាបបំផុត ហើយជាពិសេសគេមិនផ្ដោតលើការរឹបអូសអីទេគឺគេសម្រួលឲ្យបងប្អូនអាជីវករតូចធំដែលគាត់មានស្ទះលុយមួយថ្ងៃពីរថ្ងៃមួយអាទិត្យពីរអាទិត្យកន្លះខែមួយខែអីចឹងណាយកថ្ងៃហ្នឹងស្អែកឡើងទៅលុះយកមកវិញក៏បានដែរអូយបើមិនជឿតែមើលខ្លួនឯងទៅ ហើយនៅណាវិញក្រុមហ៊ុនគេនោះ ជាប់ជាមួយនឹង stop ខ្សែអនមួយនៅឈៀងនឹងខ្សែអនមួយទៅដល់ឃើញក្រុមហ៊ុនគេប៉ុណ្ណាខ្លួនឯងទៅតែមិនបានអញឲ្យឯងជូនទៅឬអញទេស៊ូផ្លូវឯងណាមិនបានមិនចឹងឲ្យអូនឯងជូនបងទៅឥឡូវចាំហៀដល់ស្រ័យឲ្យជំរាបសួរបងប្រុសបងស្រីបាទសូមស្វាគមន៍មកដល់ក្រុមហ៊ុនប្រចាំរុនយ៉ាវយើងខ្ញុំបាទមិនដែរបានមកដល់ទីតាំងផ្ទាល់អញ្ចឹងធំអូនបាទនិយាយទៅដូចការគិតហ្នឹងហើយបាទព្រោះដោយសារក្រុមហ៊ុនប្រចាំរុនយ៉ាវយើងខ្ញុំមានទីតាំងច្បាស់លាស់បាទដែលនៅចំរាជធានីភ្នំពេញហ្មងគឺនៅចិត្ត stop Eon 1ហ្នឹងហើយអញ្ចឹងខាងក្រុមហ៊ុនរុនយ៉ាវយើងខ្ញុំក្រុមហ៊ុនប្រចាំរុនយ៉ាវយើងខ្ញុំគឺជាក្រុមហ៊ុនមួយដែលផ្ដល់សេវាកម្មលឿនរហ័សសម្រាប់ដល់អតិថិជនបាទនឹងជាមួយនឹងអត្រាការប្រាក់ទាបបាទរក្សាការសម្ងាត់ជូនអតិថិជនហើយមិន check CBC បាទហើយមិនផ្ដោតទៅលើការរឹបអូសទ្រព្យអតិថិជនទេបាទហើយចឹងដូចថាអ្នកជាប់ធនាគារដូចថាបងយឺតអីប្រវត្តិអីហ្នឹងគេមានឆែកមានអីទេចឹងហ្នឹងអញ្ចឹងអានឹងយើងផ្ដល់សិទ្ធិទៅដល់អតិថិជនបាទដើម្បីឲ្យគាត់បានយកប្រាក់ទៅប្រើប្រាស់ជាបន្ទាន់អញ្ចឹងយើងអត់ check CBC របស់គាត់ទេបាទអញ្ចឹងបងប្រុសហើយបងស្រីមានអីឲ្យខាងបងអូនជួយដែរពួកខ្ញុំមិនដឹងវត្តមានពីអ្នករកស៊ីមួយគ្នាទេគេណែនាំមកប៉ុន្តែនៅផ្ទះអត់ត្រូវទុកចិត្តទេថាចាំមកស៊ូវត្តមានសិនឲ្យឃើញក្រុមហ៊ុនហ្នឹងសិនដល់ពេលមកហ្នឹងឃើញក្រុមហ៊ុននៃទីតាំងគេក៏ដូចជាអីគេរៀបរាប់មកហ្នឹងគឺទំនុកចិត្តហើយពួកខ្ញុំមិនតម្រូវការលុយកាក់
ខ្ញុំអ្នករកស៊ីលក់ដូរហើយកូនស្ទះលុយកវលហ្នឹងដូចជាកន្លះខែហ្នឹងហើយយើងថាមួយខែចុះកវលបានមកស្រួលបួលវិញហើយអញ្ចឹងមកគឺចង់ប្រចាំអាឡានជិះមកហ្នឹង អូខេហ្នឹងអញ្ចឹងសម្រាប់ឯកសារគឺងាយៗទេបងជួយពិនិត្យមើលតិចទៅបាទ ក្រុមហ៊ុនបញ្ចាំនិងកម្ចីរុនយ៉ាវមានទីតាំងជាប់នឹងស្តុបផ្សារអ៊ីអនមួយមានទទួលបញ្ចាំម៉ូតូនិងរថយន្តដែលមានឯកសារគ្រប់គ្រាន់ប្លង់ដីនឹងផ្ទះក្នុងក្រុងភ្នំពេញដែលជាប្រភេទប្លង់រឹងក្នុងអត្រាការប្រាក់ទាបសមរម្យសេវារហ័សទាន់ចិត្តមិនឆែក CVC មិនផ្ដោតទៅលើការរឹបអូររក្សាការសម្ងាត់ជូនអតិថិជនរុនយ៉ាវជាទីទុកចិត្តរបស់លោកអ្នក